다시 넣고 싶으면 한쪽만 당기면 되는데, 그 두 개를 같이 넣어준다고요? 두 개를 동시에 손가락 두 개로 빡 당기면은 예. 여기서 기아가 빠지죠. 아, 거기서 다시 넣어야 돼요. 왜냐면 이 빠진 상태가 그럼 연비가 엄청 좋아져요. 아, 그런 건 몰랐어요. 근데 이 상태에서 이렇게 넣으면 다시 기아가 들어가죠. 소리가 되게 안 칼지네요. 제 거는. 여기서 제가 좀 주행을 좀 해보면서 내볼게요. 하단에서 팍팍 소리는 기아 뺐다 켰다 해야 되는데 잘 안 나요. 근데 기아 빼면. 지금 계속 나죠? 예. 아니, 근데 이게 강약 이렇게 조절하면 울컹거림 지금 있으세요? 예, 지금 아까 맨 처음 초반에. 지금은 안 느끼겠어요. 지금은 안 나요. 이거를 거의 발가락 보면은 이 정도 수준. 근데 발가락은 뗐다 알았다 알겠는데 RPM이 어디서 유지되는지 모르겠어요. RPM 보시면은 약간 좀 요런 느낌으로 가야지 많이 울컹할 것 같아서 지금 기아는 몇 단이었어요? 1단이에요. 근데 2단에서 저기요 소리가 안 나죠. RPM RPM 진짜 오히려 높아요. 더 5,000이에요. 안 나죠. 2단에서 하면은 맞죠? 빠방 이게 안 터지죠? 2단은 지금 어쨌건 2단에서 안 터져요. 3단 되면은 RPM을 땡겨도 여기 볼게요. 안 터지죠? 그리고 제가 악셀링 해도 안 나와요. 여기 똑같이 RPM 쓰는 건데 안 나죠. 확실히 3단 제거 아까 성민이가 3단일 때랑 비교했을 때는 안 나요. 그러니까 이게 안 터져요. 3단인데 주차해 보는 건데 빵빵 이 소리가 안 나고 그냥 무슨 후드덕 아까 초반에 좀 나더니만 아까 1단에서만 나고 나머지 단에서 전 소리 자체가 그 소리 자체가